ผู้ชมคะ ก็มีรายงานเข้ามาบอกว่า มีการจับเรื่องของเจ้าพ่อสแกมเมอร์นะคะ เฉินจื่อนั่นเอง ถูกจับโตแล้วก็ส่งกลับประเทศจีน พร้อมกับข้อหาฉ้อโกงและก็ฟอกเงินค่ะ โดยทางกระทรวงมหาดไทยแห่งกัมพูชาได้ออกแถลงการณ์บอกว่า ขอแจ้งให้ประชาคมภายในประเทศและก็นานาชาติ ได้ทราบว่าภายใต้ขอบเขตความร่วมมือในการต่อต้านอาชญากรรมข้ามชาติ และก็ตามคำขอจากทางหน่วยงานที่เกี่ยวข้องของสาธารณรัฐประชาชนจีน ทางการราชอาณาจักรกัมพูชา มีการจับกุมชาวจีนสามคนนำกันค่ะ ผู้ที่หนึ่งก็คือนายเฉินจื่อนะคะ สองก็คือสวีจีเหลียงนะคะ สามก็คือเซาจีฮุย แล้วก็มีการส่งโตกลับไปยังประเทศจีนแล้วในตอนนี้ค่ะ ค่ะ ซึ่งการจับกุมมหาเศรษฐีผู้ทรงอิทธิพลรายนี้นะคะ ถือเป็นจุดสิ้นสุดของการไล่ล่าค่ะ หลังจากเมื่อช่วงปลายปี 2568 รัฐบาลสหรัฐได้ตั้งข้อหาลับหลังต่อเขาในฐานะโตการใหญ่เบื้องหลังขบวนการต้มตุ๋นคริปโตเคอเรนซีค่ะ มูลค่านับล้านล้านบาท ว่าจังซี่ พร้อมมีการเปิดเผยข้อมูลอันน่าตกใจเกี่ยวกับความเชื่อมโยงในการกักขังเหยื่อค้ามนุษย์ เพื่อบังคับใช้แรงงานในนิคมสแกมเมอร์ ซึ่งก็สร้างความเดือดร้อนไปทั่วโลก ข้อมูลจากการสืบสวนระบุว่า เงินมหาศาลที่ได้จากการฉ้อโกงและก็ฟอกเงิน ผ่านเครือข่ายอิเล็กทรอนิกส์นะคะ ถูกนำไปปรนเปรอชีวิตส่วนโตอย่างหรูหราล้ำฟ้า เพิ่นว่าจังซี่ บ่สิเป็นการสะสมภาพวาดของปิกัสโซ การครอบครองเครื่องบินเจ็ต แล้วก็เรือยอชต์ส่วนโต โดยทาง FBI ภายใต้การนำของนายแคช พาเทลนะคะ สามารถดำเนินการอายัดบิตคอยน์ที่เกี่ยวข้องพัวพันกับขบวนการนี้ได้สูงสุดถึง 1.4 หมื่นล้านดอลลาร์สหรัฐค่ะ ค่ะ ซึ่งแม้ว่าในหน้าฉากนายเฉินจื่อในวัย 37 ปี จะมีภาพลักษณ์เป็นเนียออกญาหรือว่ามหาเศรษฐีผู้ใจบุญผ่านทางมูลนิธิพรินซ์นะคะ แต่ก็ยังเคยดำรงตำแหน่งที่ปรึกษาของผู้นำระดับสูงของกัมพูชาทั้งสองรุ่น แต่เบื้องหลังกลับถูกคว่ำบาตรอย่างหนักจากทั้งสหรัฐ และก็สหราชอาณาจักรในข้อหาเป็นฟันเฟืองสำคัญขององค์กรอาชญากรรมข้ามชาตินั่นเองค่ะ นอกจากนี้แล้วอาณาจักรพรินซ์โฮลดิ้งกรุ๊ปนะคะ ที่มีมูลค่าการลงทุนในอสังหาริมทรัพย์ และก็ธนาคารกว่า 2,000 ล้านดอลลาร์ รวมทั้งโครงการยักษ์ใหญ่อย่างพรินซ์พลาซ่าในพนมเปญก็กำลังเผชิญกับมรสุมครั้งใหญ่ที่สุดเท่าที่เคยมีมา เมื่อผู้นำสูงสุดของกลุ่มที่มีสัญชาติทั้งกัมพูชา และก็อังกฤษรายนี้ ถูกส่งโตกลับไปยังประเทศต้นทางนะคะ เพื่อที่จะรับโทษในแผ่นดินเกิดภายใต้แรงกดดันจากนานาชาติ ที่ต้องการกวาดล้างทุนสีเทาให้หมดสิ้นไปนั่นเองค่ะ